안녕하세요. 옛날 이야기도감의 혜원입니다. 오늘은 예부터 내려온 민담 한 자락을 조용히 전해드리겠습니다. 자, 옛 이야기 속으로 들어가 볼까요? 이무기와 마을 처녀 한밤의 선택이 구한 바다. 여러분이라면 마을을 구하려 누군가 바다에 몸을 던져야 한다면 그 선택을 허락하시겠습니까? 옛날 동해와 맞닿은 마을에 가난하지만 서로를 의지하며 살아가는 사람들이 있었습니다. 바닷바람은 늘 푸르고 폭우의 종소리는 저녁마다 아이들을 집으로 불러 모았지요. 그러나 어느 해부터인가 바다 밑 깊은 골짜기에서 이무기가 들끓는 숨을 내쉬기 시작했습니다. 평온하던 물길이 거칠게 뒤집히고 배는 연달아 난파되었으며 마을의 우물까지 소금맛이 배어들었습니다. 사람들은 두려움에 떨며 속삭였습니다. 이무기가 용이 되려면 마지막 피의 제물이 필요하다더라. 그 소문은 점차 형체를 갖추어 어느새 날짜와 이름을 요구하기 시작했습니다. 보름 파도 가장 높은 밤 처녀 한 명. 마을의 젊은 처녀 소인은 그 말을 듣고도 눈을 내리깔았을 뿐 울지도 원망하지도 않았습니다. 누군가의 저녁불이 꺼지지 않으려면 누군가는 촛불이 되어야 하지 않을까요? 그녀의 목소리는 바람처럼 낮았지만 그 한마디는 오래도록 마을의 기억에 남았습니다. 소희의 선택이 과연 마을을 살릴 수 있을까요? 아니면 이무기의 욕망을 더 키우는 불씨가 될까요? 마을의 바다는 본래 얕고 넉넉했습니다. 간족되면 갯벌이 길을 열어 조개가 빛났고 만족되면 갈매기가 낮게 내려와 배의 현을 스쳤지요. 노인들은 말했습니다. 이 바다는 우리에게 주고 다시 거둔다. 다만 예전엔 도가 있었다. 도란 곧 지켜야 할 선이었습니다. 첫 물질은 제일 늦게 나가고 마지막 그물엔 작은 고기를 돌려보내며 해가 지면 조용히 물결에게 인사를 올리는 일. 그러나 몇 해 전부터 장정 몇 시 더 멀리 더 깊이를 외치며 풍어제를 비웃기 시작했고 바다는 그때부터 물빛을 바꾸기 시작했습니다. 처음에 징조는 사소했습니다. 폭우의 종이 저녁마다 한 박자 늦게 울렸고 우물의 물맛이 하루 이틀씩 떨궜습니다. 이어서 거센 파랑이 이어졌고 독배 세척이 나란히 전복되었습니다. 살아 돌아온 사공 하나가 떨리는 목소리로 말했습니다. 바닥이 살아 움직였소. 거대한 비늘, 칠흑 같은 눈. 그때부터 사람들은 바다를 그것이라 불렀습니다. 이름을 붙이면 불러오는 법이라며 마을의 무당 해월이 고사를 열었습니다. 소금 그릇, 붉은 실, 파도의 방향대로 놓은 갯돌 4개. 해월은 북을 오래 두드리고 바닷바람에 숨을 들여마신 뒤 낮고 느린 목소리로 말했습니다. 이무기가 용의 등줄기를 타려 한다. 마지막 관문을 열려면 사람의 숨이 필요하다. 바다는 공평하지 않다. 그러나 마음은 선택할 수 있다. 사람들은 웅성거렸습니다. 누군가의 아내, 누군가의 딸, 누군가의 동생. 말끝마다 피가 맺혔습니다. 그날 밤 소희는 바닷가 절벽 위에서 파도를 바라보았습니다. 달빛이 바위의 흉터를 더 선명하게 드러냈습니다. 소년 한결이 뒤에서 다가와 말했습니다. 도망치자. 산 너머로 가면 아무도 모를 거야. 소희는 고개를 저었습니다. 우리가 떠나면 남은 사람은 누군가요? 한결은 말문이 막혔습니다. 그는 늘 바다를 사랑했고 그 사랑의 대가로 바다에게 형을 빼앗겼습니다. 형의 배가 부서지던 날 한결은 바위 뒤에서 울부짖는 이무기의 숨을 들었지요. 해월은 의식을 준비했습니다. 보름달이 차오르는 나흘 전부터 마을 사람들은 소금줄을 꼬고 흰 천을 빨아 말렸습니다.
소희는 매일 우물가에서 고운 물을 길어 머리를 감고 바람이 말려주는 대로 따았습니다. 어떤 날은 이웃 아주머니가 쌀죽을 들고 와 앉아 말없이 함께 먹었고, 어떤 날은 아이들이 조약돌을 건네며 속삭였습니다. 돌멩이는 파도에 닳아 더 예뻐지죠. 소희는 웃었습니다. 응, 아프지 않게 닳기를. 그 사이 바다의 변덕은 더 거칠어졌습니다. 새벽 물질을 나간 뗏목들이 햇살이 떠오르기 전에 다시 밀려와 부서졌고, 시장으로 나갈 젓갈 항아리는 밤새 소금물이 스며들어 맛이 변했습니다. 농부는 목판을 얻고 어미는 노를 놓았습니다. 슬픔과 분노는 같은 속도로 부풀었습니다. 왜 우리가 누군가는 주먹을 쥐었고 누군가는 하늘을 원망했습니다. 해열은 소희에게 마지막 당부를 했습니다. 내가 바다에 서는 순간 이무기는 내 눈을 먼저 본다. 두려움을 보여주면 파도가 너를 삼키고 연민을 보여주면 이무기가 방심한다. 마지막엔 너의 숨으로 길을 열어라. 소희는 고개를 끄덕였습니다. 제가 가진 건 이 숨뿐이네요. 한결은 몰래 결심했습니다. 그녀의 숨을 내가 대신하겠다. 그는 밤마다 절벽 아래 숨겨둔 동굴에서 밧줄을 엮었습니다. 밀물과 썰물의 리듬을 몸에 새겼고 바람이 뒤집히는 각도를 눈으로 익혔습니다. 파도의 반박자 뒤에 이무기의 숨구멍이 열린다. 형이 남긴 말. 그는 마지막에 쓸 작고 날카로운 철편을 허리에 찼습니다. 죽이기 위한 칼이 아니라 끊기 위한 칼, 사슬과 줄을 끊어 길을 바꾸기 위한 칼이었습니다. 보름 이틀 전 마을 원로들이 모여 최종 의식을 의논했습니다. 배를 내보낼까요? 뗏목을 엮을까요? 해열은 고개를 저었습니다. 이무기는 배를 부서 용의 계단으로 삼는다. 걸어서 파도에 들어서야 한다. 모두가 숨을 삼켰습니다. 발로 바다에 들어선다는 말은 곧 육지와 물의 경계를 자기 몸으로 허무는 일이었으니까요. 그날 밤 소희는 어머니의 빛바랜 두루마기를 꺼냈습니다. 아버지가 돌아오시던 날 이 옷을 입고 기다렸대. 어머니는 오래전 바다에게 남편을 빼앗기고 소희에게 바다를 원망하지 않는 법을 가르쳤습니다. 원망은 우리를 묻고 기억은 우리를 지켜. 소희는 옷깃을 정갈이 여미고 거울을 보았습니다. 눈동자에 파도가 비쳤습니다. 두려웠지만 그 두려움 위에 얇고 단단한 막이 생겨났습니다. 이름 붙이자면 결심. 보름 전날 새벽 바다는 이상하리만큼 잠잠했습니다. 마치 깊은 숨을 들이마시는 것처럼요. 해열은 바람의 결을 만져보며 속삭였습니다. 오늘 저녁 물길이 바뀌고 달이 찬다. 그때가 문이 열린다. 마을 사람들은 마지막으로 바닷가를 정리하고 작은 돌무더기에 재를 올렸습니다. 아이들은 조개 껍질로 소희의 머리핀을 만들었습니다. 빛이 파도에 반사되면 길을 잃지 않아요. 소희는 고개를 끄덕이며 머리핀을 꽂았습니다. 그 작은 반짝임이 마치 등불 같았습니다. 해가 기울자 한결은 동굴에서 나왔습니다. 허리에 철편을 확인하고 밧줄을 어깨에 둘렀습니다. 나는 파도의 그림자. 그는 소희가 서는 곳의 반대편으로 돌아가 이무기의 길을 끊을 준비를 했습니다. 누군가의 희생이 유일한 답이 되지 않도록 그는 자기 몫의 다른 길을 만들고 싶었습니다. 달이 솟았습니다. 파도는 낮은 북소리처럼 해변을 두드렸고 소금빛 안개가 발목을 감쌌습니다. 소희는 흰 저고리 위에 푸른 치마를 걸치고 모래톱으로 걸어갔습니다. 사람들은 기도하듯 손을 모았습니다. 해열이 북을 3번 쳤습니다. 둥둥둥 그 음이 바다의 맥박과 겹쳤습니다.
그 순간 수평선 아래서 검은 호흡이 올라왔습니다. 물결이 안쪽으로 말리며 길을 만들었고 소희는 그 길에 첫 발을 내디뎠습니다. 한결은 반대편 바위 틈에서 몸을 낮추었습니다. 바다가 들숨을 끝내고 날숨으로 바뀌는 반박자, 바로 그때가 그의 차례였습니다. 이무기의 숨구멍이 열리면 그는 밧줄을 던져 다른 문을 만들어야 했습니다. 소희가 들어갈 문이 아닌 이무기가 빠져나갈 문. 이제 마을이 숨을 멈춘 채 지켜보는 앞에서 첫 사건이 시작되었습니다. 달빛이 높아지자 바다는 마치 숨을 고르는 거대한 짐승처럼 움직였다. 수평선에서부터 어둡고 묵직한 물결이 밀려왔고 파도의 등에는 은빛 포말이 하얗게 흩어졌다. 소희는 맨발로 모래톱에 섰다. 흰 치마 자락이 바람에 펄럭이며 물결에 젖어들었다. 마을 사람들은 숨을 죽이고 지켜보았다. 그 순간 바다 밑에서 둔탁한 진동이 울렸다. 모래톱이 떨리고 바위가 갈라지는 듯한 소리와 함께 이무기가 모습을 드러냈다. 거대한 몸통은 칠흑빛 비늘로 덮여 있었고 눈은 피부처럼 붉게 타올랐다. 숨을 내쉴 때마다 파도는 마치 산이 무너지는 듯 뒤집혔다. 아이들은 울음을 터뜨렸고 어른들은 울음을 억누른 채 손을 모았다. 소희는 눈을 감았다가 천천히 뜨며 바다를 향해 한 발 더 내디뎠다. 해열이 말한 대로 두려움이 아닌 연민을 품고자 했다. 그녀는 낮은 목소리로 속삭였다. 당신도 용이 되고 싶을 뿐이지요. 하지만 그 길이 왜 우리의 삶을 삼켜야 하나요? 이무기의 시선이 잠시 흔들렸다. 그 눈동자에 분노와 욕망 그리고 알 수 없는 외로움이 섞여 있었다. 그러나 곧 다시 파도가 몰려오듯 탐욕이 이겼다. 거대한 몸이 소희를 향해 밀려왔다. 그때 절벽 뒤 한결은 온몸이 땀에 젖은 채 밧줄을 움켜쥐고 있었다. 바다의 호흡이 반박자 바뀌는 순간 그는 몸을 날렸다. 날카로운 철편이 어둠 속에서 번뜩이며 밧줄을 물결 위로 던졌다. 밧줄은 이무기의 몸통에 걸려 팽팽히 당겨졌다. 한결은 이를 악물며 버텼다. 소위 내 숨만은 빼앗기지 않게 하겠다. 그러나 이무기는 몸부림쳤다. 거대한 힘에 바위가 쩍 갈라지고 밧줄이 끊어질 듯 울었다. 한결의 손바닥은 피로 물들었고 팔은 벌벌 떨렸다. 그는 속으로 외쳤다. 형, 당신이 말한 반박자 지금이 바로 그 순간이요. 밧줄이 물길을 받고자 이무기의 몸이 잠시 다른 방향으로 밀렸다. 소희는 그 틈을 타 다시 바닷속으로 발을 내디뎠다. 그러나 이무기는 곧 방향을 바꾸어 그녀에게 다가왔다. 마을 사람들의 비명이 터졌다. 그만둬라. 돌아와라. 하지만 소희는 고개를 젓고 바람처럼 대답했다. 누군가는 촛불이 되어야 해요. 그래야 다른 등불이 꺼지지 않아요. 해열은 절벽 위에서 북을 쳤다. 둥둥둥. 그 음은 소희의 심장과 맞닿았다. 이무기가 소희 앞에 거대한 머리를 들이밀자 그녀는 두 눈을 크게 뜨고 그 눈을 바라보았다. 두려움 대신 연민을 담아. 이무기의 움직임이 순간 멈췄다. 그러나 갈증과 욕망은 사라지지 않았다. 다시 큰 파도가 솟구쳤다. 그 순간 한결이 마지막 힘을 다해 밧줄을 끊었다. 물길이 달라지며 바다가 갈라지듯 다른 통로가 열렸다. 이무기는 방향을 잃고 그 길로 빨려 들어가기 시작했다. 그러나 완전히 물러나지는 않았다. 거대한 꼬리가 마지막으로 소희를 향해 휘둘렀다. 파도가 절벽을 덮쳤고 소희는 그대로 물에 휩쓸렸다. 마을 사람들의 절규가 터졌다. 한결은 바위에서 몸을 던져 소희를 붙잡았다.
그러나 두 사람은 함께 소용돌이 속으로 빨려 들어갔다. 파도와 함께 들려온 건 마치 용트림 같기도 하고 울부짖음 같기도 한 이무기의 마지막 소리였다. 바다는 한동안 격렬히 흔들리다가 이내 고요해졌다. 달빛이 다시 잔잔히 수면 위에 깔렸다. 파도는 마치 아무 일도 없었던 듯 해안에 부드럽게 부딪혔다. 그러나 사람들은 알고 있었다. 그 고요가 바로 대가였음을. 소희와 한결은 다시 보이지 않았다. 대신 마을 앞바다에는 이상한 현상이 생겼다. 깊은 바다에서 솟아오르는 듯한 물기둥이 새벽마다 하늘로 치솟았다. 사람들은 그것을 용의 숨결이라 불렀다. 누군가는 속삭였다. 이무기는 결국 용이 되지 못했구나. 그러나 그 길을 막아낸 건 두 젊은 혼이었지. 마을은 살아남았다. 그러나 사람들의 마음속에는 영원히 지워지지 않는 공포와 경외, 그리고 두 사람의 이름이 남았다. 아이들은 바다를 볼 때마다 어른들의 말을 기억했다. 희생은 헛되지 않는다. 그러나 희생만이 답은 아니다. 그 옆에 지혜가 있어야 한다. 새벽녘 마을 사람들은 두려움과 기대 속에 바닷가에 모였다. 밤새 폭풍처럼 몰아치던 바다는 거짓말처럼 잠잠했다. 수평선 위에는 얇은 물안개가 깔려 있었고 그 사이로 은빛 기둥 같은 물줄기가 솟아올랐다. 사람들은 숨을 죽였다. 그것은 마치 하늘로 향하는 길 같았다. 해얼은 떨리는 손으로 북을 내려놓으며 속삭였다. 이무기의 길이 끊겼다. 누군가 다른 길을 만들었구나. 사람들이 두리번거리자 파도 위에 두 개의 그림자가 스쳐 지나갔다. 한결이 소희를 끌어안은 채 물 위로 떠올랐다. 그러나 이내 다시 깊은 곳으로 가라앉았다. 마치 바다가 두 영혼을 품어 간 듯했다. 마을 사람들은 울부짖었지만 곧 놀라운 장면을 보았다. 두 사람이 사라진 자리에서 하얀 물기둥이 치솟더니 하늘로 뻗어올라 용의 형상을 그렸다. 꼬리와 몸통은 물결이었고 머리는 달빛을 머금어 빛났다. 순간 물기둥이 파편처럼 흩어지며 바다는 다시 고요해졌다. 그러나 파도의 향기는 달라져 있었다. 더 이상 비린내와 소금 맛이 아닌 신선하고 맑은 기운이 감돌았다. 어부들이 조심스레 배를 띄워보니 바다는 거짓말처럼 평온했고 고기는 다시 그물에 가득 걸려들었다. 아이들이 외쳤다. 소희 언니가 용이 되었어. 그러나 어른들은 고개를 저었다. 용이 된 건 이무기가 아니고 바다가 지켜낸 건 소희와 한결의 마음이야. 마을은 눈물을 흘리며 기뻐했다. 희생이 헛되지 않았음을 모두가 알았기 때문이다. 그 후로 마을은 다시 평화를 되찾았다. 파도는 예전처럼 부드럽게 폭우를 두드렸고 우물의 물맛도 맑아졌다. 사람들은 새벽마다 솟아오르는 물기둥을 바라보며 두 젊은이의 이름을 불렀다. 소희 한결 그 이름은 바람에 실려 언덕을 넘고 논두렁과 갯바위에 스며들었다. 아이들은 자라며 늘 물었다. 왜 언니는 바다로 갔나요? 어른들은 대답했다. 누군가의 희생 덕분에 마을이 살아남았단다. 그러나 잊지 마라. 그 곁에는 지혜와 용기도 함께 있었다는 것을. 세월이 흘러도 소희와 한결의 이야기는 사라지지 않았다. 해마다 보름달이 뜨는 밤이면 마을 사람들은 바닷가에 모여 작은 제를 올렸다. 흰 쌀 한 줌, 깨끗한 물 한 사발, 그리고 아이들이 꺾어 온 들꽃. 그 제물은 크지 않았지만 모두의 마음을 모으기에 충분했다. 어떤 이는 소희의 희생을 순결한 등불이라 불렀고 어떤 이는 한결의 결단을 다른 길을 연 지혜라 말했다. 그러나 사람들은 알았다. 둘의 마음은 서로 닿아 있었고
함께였기에 바다는 길을 바꿀 수 있었다는 것을. 이제 이 이야기는 단순한 설화가 아니라 마을의 뿌리가 되었다. 누군가 욕심으로 바다를 거슬러 깊이 들어가려 하면 어른들은 조용히 말했다. 바다는 기억한다. 나눔 없는 욕심이 다시 길을 열면 또 다른 이무기가 깨어날 것이다. 그리고 아이들이 파도를 따라 뛰놀며 웃을 때 사람들은 속으로 다짐했다. 그들의 희생을 잊지 않겠다. 나눔과 지혜를 함께 전하겠다. 이 이야기의 끝에서 우리는 다시 질문을 받는다. 만약 마을을 구하기 위해 누군가의 희생이 필요하다면 당신은 무엇을 선택하겠습니까? 그리고 저는 마지막으로 이렇게 전하고 싶습니다. 구독, 좋아요로 응원해 주시면 앞으로도 더 많은 이야기를 함께 나눌 수 있습니다.